ดีพี่น้อง มาอัปเดตรีสอร์ทกลางสวนทุเรียน ใกล้จะสำเร็จแล้วพี่น้องเอ้ย บรรยากาศมื้อนี้ครึ้มฝนปล่อยๆ ลงเม็ดพี่น้องเอ้ย ท้องฟ้า รีสอร์ทกลางสวนทุเรียนใกล้จะเสร็จแล้ว ใกล้จะเสร็จแล้ว ใกล้จะเสร็จแล้ว โอ้ ควัน ควัน ฝั่งอันนั้นควันอะไรน่ะ ก่อไฟ วันนี้ก็เสร็จแล้วเนาะ เออ เสร็จวันนี้แล้ว นี่รีสอร์ทน้อยพี่น้อง โอ้ย นี่ ห้องน้ำ นี่ โอ้ เหลือแค่กระเบื้องไม่กี่แผ่นแล้วก็โถส้วม จบแล้วเนาะ รีสอร์ทกลางสวนทุเรียนพี่น้องเอ้ย บรรยากาศยามมื้อเช้าของวันที่ 18 พฤศจิกา 2568 บรรยากาศก็จะประมาณนี้ สวนทุเรียนกำลังออกดอก กำลังมีดอกพี่น้องเอ้ย โอ้โห นี่ ตะมุตะมิ กิ่งน้อยๆ ก็มีนี่ นี่มีอีกลูกหนึ่ง ต้นนี้ลูกหลง ลูกหลง นี่นะ ลูกหลงพี่น้องเอ้ย ต้นนี้ใบเหลืองๆ โอ้ อากาศครึ้มทั้งวันแท้ๆ พี่น้องเอ้ย มื้อนี้นะ เห็นบ่ บรรยากาศ นี่กำลังออกพี่น้องเอ้ย นี่ เห็นบ่นี่ กำลังออกเลยนะ ดอกเพิ่น กำลังออก กำลังออก ดิ นี่เห็นบ่ สวนทุเรียนหมอนทองพี่น้อง เพิ่นว่าดอกเป็นล้าน ผลผลิตได้เป็นร้อย นี่ก็เป็นแผลพี่น้อง บ่แม่นขูดหาหวยเด้ครับ อันนี้ทุเรียนต้นมันเป็นแผล ก็ทำแผลทุเรียน เสร็จแล้ว ใครจะมาเปิดก่อน ฮะ เออ ผ้าแผ่นไม่ต้องซื้อหรอก ซื้อมาพับอย่างเดียวพอ เสร็จ พอรีสอร์ทเสร็จแล้ว ใครจะมาเปิดก่อน ไม่มีใครอยู่ พอ ไม่ต้องซื้อหรอก ไปถึงเลย มาเบิ่งพี่น้องเอ้ย แต่ละต้น แต่ละต้น งามคัก ดอกเขา โอ้ อากาศครึ้มๆ พี่น้องเอ้ย มื้อนี้ครับ กำลังเป็นมะเขือพวงเลย เห็นบ่ โอ้ย งามคักพี่น้องเอ้ย นี่ แต่ละต้น บ่แม่นว่าเด้อพี่น้องเอ้ย เป็นทุกต้นเลยเด้ เบิ่งเอาพี่น้อง ภาพมันบรรยาย พี่น้องเอ้ย เห็นบ่นี่ แต่ละต้น แต่ละต้น หลายคัก ที่นี่พื้นที่ต้นตำรับของทุเรียนไทย อำเภอมะขาม จังหวัดจันทบุรีครับพี่น้อง เห็นบ่ บรรยากาศ แต่ละต้นเห็นบ่ ดอกรุ่นแรก จักรุ่นแรกรุ่นใดแล้วพี่น้องเอ้ย มันขึ้นมาเต็มไปหมดเลย ขึ้นมาพร้อมกันเลย คือสิมีเนื้อหนึ่งเนื้อสองอยู่ติ เห็นบ่ นี่ แต่ละต้น ดูดอกหั่น เบิ่งเอาพี่น้องเอ้ย เป็นตาออนซอนบ่ โอ้ นี่ เห็นบ่ เป็นกระจุกกระจุกอยู่ ดอกมัน เบิ่งเอาแต่ละต้นพี่น้อง บ่แม่นว่าเป็นตามต้นสองต้นเด้ ต้น เห็นบ่ นี่ เทิงๆ พุ้นก็เต็มคือกันเด้หั่น บ่แม่นเป็นแต่ข้างล่างเด้ นี่ เอาเบิ่งล่ะ หั่น เห็นบ่ ทางนี้ก็ได้ เบิ่งแล้วหั่น โอ้ย ดอกเป็นล้านคือว่าแหละ ผลผลิตเอาเป็นร้อยเพิ่นว่า เห็นบ่ นี่ มาเบิ่งพี่น้องเอ้ย นี่ ดอกสุดยอดอีหลีพี่น้องเอ้ย มาเบิ่ง นี่ อันนี้ต้นใหม่เพิ่นนี่ น่าสิเป็นปีแรก ตัวนี้น่าสิเป็นปีแรกนี่ มีทุกกิ่งทุกง่าไปเลยพี่น้องเอ้ย นี่ดอกฮะ แต่ว่าเวลาสิเอาผลผลิตเพิ่นสิเอาหน่อยเอาหลายปานใดประมาณนั้นพี่น้อง ไป ตกใจตะขาบ บ่มีแต่ต้นนี้แล้วนี่ ต้นนี้นี่ ต้นนี้ยังบ่ทันมีพี่น้องนี่ ปลูกใหม่ ปลูกแซมใหม่ นี่ เบิ่งต้นนี้ โอ้ คักคักคักพี่น้องเอ้ย เห็นดอกออกมาแนวนี้แล้วอุ่นใจเลยพี่น้องเอ้ย เกษตรกรสวนทุเรียน โอ้ย อย่างน้อยๆ ก็ 30 ลูกขึ้นแล้วพี่น้องเอ้ย คันลักษณะแบบนี้ อันนี้ก็ใหม่นี่ ทุเรียนใหม่ ออกปีแรกเพิ่น โอ้ คักพี่น้องเอ้ย เพิ่นบ่เอาแต่ต้นนี้แหละนี่ ต้นนี้มันโทรมหลายพี่น้องเอ้ย เพิ่นบ่เอาลูกละมั้งนี่ ยังบ่ออกดอก ยังบำรุงต้นอยู่ละมั้ง นอกเหนือจากนั้นแล้ว เต็มอะยะพี่น้องเอ้ย นี่ก็นี่กำลังออก อันนี้กำลังออกคือกัน มีทุกต้นพี่น้องเอ้ย มาสุดท้ายสิพาเบิ่งต้นผักหวาน ยอดผักหวานพี่น้อง ตาลายก็ขอประทานอภัยเด้อพี่น้อง เบิ่งแหน่ ยอดผักหวาน อุ้ย พี่น้องเอ้ย เบิ่งผักหวานเนี่ย ทางนั้นปลูกใหม่ ทุเรียนปลูกใหม่พี่น้องเอ้ย ผักหวานนะ เบิ่งนะ ยอดผักหวานเนี่ยงามอีหลีพี่น้องเอ้ย เช้านี้ก็มาถ่ายทอดสวนทุเรียนให้พี่น้องได้ชมกัน ก็ประมาณนี้ครับพี่น้อง เดี๋ยวโอกาสหน้าจะหาพาพี่น้องชมสวนไปเรื่อยๆ พี่น้อง ทางด้านการเกษตรเนาะ แบ่งปันบรรยากาศแต่ละสวนแต่ละสวนให้พี่น้องได้ชมกัน ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม กระดิ่งแจ้งเตือนให้หน่อยเด้อครับ ขอบคุณครับ